ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ FC แฟนรายก๋าน ป้อออกแม่ออกศรัทธานาบุญ ครูบาอาจ๋ารย์ตี้ได้ติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียง ตางสถานีมรดกธรรม วัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ทีวี วัดฝายหิน ตลอดจ๋นของญาติธรรม ครูบาอาจ๋ารย์ญาติโยม ตี้ได้เข้ามาแล้วกดแชร์ เปื้อนำเสียงธรรมะสู่กลุ่มเปื้อนๆ โดยทั่วถึงกั๋นในวันนี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือญาติโยมฮ้องขานกั๋นว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะแบบปื้นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์หื้อญาติโยมตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลานี้เป๋นต้นไป ก็วันนี้อากาศสดชื่น แจ่มใส เย็นสบาย แต่แหงนดูบนต๊องฟ้าก็อึมครึมอยู่ แต่อากาศเย็นสบายดี ก็แต่ว่าวันซืน วันสองวันมานี้ ฝนฟ้าตกลงมา บางวันก็หนัก บางวันก็ปานก๋าง วันนี้ก็ยังครึ้มๆ อยู่ แต่บางตี้ก็อาจจะตก ก็ดังตี้ได้บอกไปเน่อ สภาพอากาศธรรมชาติจานี้ โดยเฉพาะอี่ป้ออี่แม่ ตี้อยู่ใก้ตี๋นเขาตี๋นดอย ต๋ามเชิงเขาเชิงดอยก็ดี ก็หื้อระมัดระวังเน่อ เกี่ยวกับภัยธรรมชาติ บางเตื้อก็อาจจะเป๋นดินสไลด์ ดินยวะ ดินหยวาดพ่อง หรือต้านตี้อยู่ใก้แม่น้ำลำคลอง ก็หื้อเก็บสัมภาระสิ่งของอันมีก้า ขึ้นไว้บนตี้สูงเหียก่อนเน่อ ปลอดภัยไว้ก่อน จะไปรอผ่อไว้ น้ำมันขึ้นกับน้ำมันลง เก็บไว้ก่อนนั้นน่ะดี เพราะว่ามันมาเวยไปเวย ยิ่งถ้ามันตกหนักจะนี้ น้ำป่า น้ำเขา ก็ไหลหลั่งลงมา ก็จะมาสมทบกั๋นตังลุ่ม บางเตื้อก็แม่น้ำลำคลองตี้ใหญ่เอาบ่ไหว ก็ต้องเอ่อล้นท่วมก็เป๋นไปได้ ดังนั้นเปื้อความบ่ประมาทเน่อ เก็บเข้าของไว้ก่อน ตลอดจ๋นตี้อยู่ใก้ป่าใก้เขา ก็หื้อยกย่างย้ายเหียชั่วคราว เปื้อความปลอดภัยเน่อ แล้วก็ออกบ้านออกจอง เดินต้าเดินตาง ไปหั้นไปนี่ ก็จะไปละไปลืม ร่มหรือจ้อง อุปกรณ์เสื้อกั๋นฝนหมู่นี้ ป้องกั๋นไว้ก่อน เปื้อเวลามันตกก๋างต้าก๋างตาง เฮาก็จะบ่ได้เปียะได้หยังเน่อ ด้วยความเป๋นห่วงจากตุ๊ลุงในวัง ตลอดจ๋นช่วงนี้ โรคระบาดก็ยังบ่จางหายไปเตื้อ เถิงแม้นเปิ้นจะปลดจะคลายล็อก แต่เฮาก็จะไปประมาทกั๋นเตื้อ มันยังมีสิทธิ์ตี้จะติดจะเป๋นกั๋นอยู่ แล้วก็โรคมันก็ฮู้สึกว่ามันปรับไป อันนั้นไปอันใหม่มา อันเก่าไปอันใหม่มาสลับเนี่ย ฉะนั้นเฮาจะต้อง เปิ้นฮ้องว่าปรับตั๋วหื้ออยู่กับมันได้ ปรับตั๋วหื้อมันอยู่กับมันได้ ฮู้สึกครั่นเนื้อครั่นตั๋ว ฮู้สึกบ่สบาย ก็หายุกหายามากิ๋นมาฉันกั๋นเหียเน่อ ถ้ามันนักมันหนาก็ปรึกษาแพทย์ ปรึกษาหมอ ไปฮักษาตั๋ว อันนี้ก็ด้วยความเป๋นห่วง ก็ใผยังบ่ตื่นบ่ลุกก็ตื่นกั๋นได้ ลุกกั๋นได้ละเน่อ แสงเงินแสงทองจับขอบฟ้ารุ่งอรุณวันใหม่มาแล้ว 6 โมง 15 นาทีแล้วเน่อ ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า จะไปมัวเมา โอ้ อากาศมันเย็นตุ๊ลุง บรรยากาศอย่างนี้มันน่านอน นอนนักล้ำก็บ่ดี ตื่นขึ้นมาอาบน้ำอาบท่า ทำกิจวัตรส่วนตั๋ว ไปก็จากนั้นก็ไปหน้าตี้ใผหน้าตี้มัน ก๋านงานตี้จะต้องรับผิดชอบ บ่ว่าจะอยู่ในวัดในวา บ่ว่าจะอยู่บ้านอยู่จอง แต่ละตี้ฮี่ตี้แต่ละแห่งก็มีภาระหน้าตี้รับผิดชอบ ปี้น้องญาติโยมก็ต้องออกเซาะว่าหากิ๋น ทำก๋านทำงาน ประกอบสัมมาอาชีพ ตำวัดตำวาตุ๊เจ้าพระเณรก็ตื่นแต่เจ๊า ปฏิบัติกิจวัตรประจ๋ำวัน ไหว้พระนบธรรมเข้าเฝ้าพระเจ้า เสร็จเรียบร้อยแล้วก็กวาดลานวัด เผี้ยวลานวา ต๋ามลานพระธาตุเจดีย์ ศาลากาตี้ไหนกา ตี้ตุ๊เจ้าเปิ้นมอบหมายหน้าตี้ ก็พยายามทำของใผของมัน บ่ใจ้ลุกมาทำวัตรแล้วสดเข้าไปบุ่มอยู่ตี้นอนแหมนะ โอ้ อันนี้ อีนี้ใช้ไม่ได้ ต้องปรับปรุงใหม่ ตึงคนวัด ตึงคนบ้าน หน้าตี้ใผหน้าตี้มัน กิจวัตรของใผของมัน จะไปละไปลืมเน่อ อันนี้ก็ฝากไว้กับทุกท่านตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องของนางเก๊าฮ้าน นางเก๊าฮ้านหรือนางเก๊าร้าน ถ้ากำไทยก็เป๋นร้าน กำเมืองเฮาก็เป๋นฮ้าน เป๋นม่อน เรื่องราวของนางเก๊าฮ้านในต๋อนตะวา มาเถิงหลังจากตี้พญากิจจมณีกับแม่มเหสีคันธาวดี หลังจากตี้ได้ลูกสมใจ๋แล้ว หลังจากตี้ได้ไปประพฤติวัตรปฏิบัติธรรมตี้ดอยเก๊าฮ้าน หรือว่าดอยเก๊าม่อน เตบุตรเตวดาสิ่งศักดิ์สิทธิ์เปิ้นก็ดลบันดาลหื้อต๋ามกำขอของแม่นาง ต๋ามกำขอของป้อพญา ส่งผู้มีบุญมาเกิด ก็คือลูกสาว พอเกิดมาเปิ้นก็มีก๋านตั้งจื้อ ตั้งจื้อว่าประธานลีลา ประธานลีลาก็ใหญ่หน้าก้าบานขึ้นมาต๋ามก๋าลเวลา จ๋นอายุประมาณ 15-16 อย่างเพลงเปิ้นว่า 15 หยกๆ 16 หย่อนๆ ก็ประธานลีลานี่เป๋นแม่ญิงตี้สวยสดงดงามเพียบพร้อมด้วยจริยาต่างๆ เป๋นตี้หมายปองของเจ้าบ้านเจ้าเมืองต่างๆ ตลอดจ๋นเสนาอำมาตย์ผู้ใหญ่ แม้กระทั่งผู้น้อย คนใดหันก็หมายปองเกิดความปฏิพัทธ์ฮักใคร่ใค่ได้ โดยเฉพาะพญาต่างบ้านต่างเมือง ป้อพญาก็กั๋วจะเกิดศึกสงครามแย่งชิงนาง ก็เลยส่งหื้อประธานลีลาเนี่ย ปู๊นไปอยู่ตี้ดอยเก้าหานปู๊น โดยมีเสนาอำมาตย์ โดยมีผู้หลักผู้ใหญ่ โดยมีนางนาฏสนม ไปอยู่เป๋นกู้เป๋นกิมปรนนิบัติฮับใจ๊ ก็เหมือนดังตี้ป้อพญากิจจมณีว่าแต๊ ข่าวสารความงามของประธานลีลาลูกสาว ก็แพร่กระจายไปต๋ามหัวเมืองต่างๆ พญาเจ้าเมืองตังหลายก็เกิดความใค่ได้ เกิดกิเลสตัณหาขึ้นอีกเต๊อะ ก็ปากั๋นมาขอ ปากั๋นส่งเครื่องปัณณาการมาฝาก เปื้อมีจุดประสงค์ก็ใค่ได้ลูกสาว คือประธานลีลา ป้อพญากิจจมณีก็บอกว่า โอ้ อันลูกก็ส่วนลูกเนาะ เฮาเลี้ยงได้ก้าตั๋ว ใจ๋เฮาเลี้ยงบ่ได้ มันจะฮักใผแปงใผ ใค่ได้ใผก็บ่ฮู้ และบ่าเดี่ยวนี้ก็ปู๊น นางอยู่ตี้ดอย หรือว่าอยู่ตี้ปู๊น ม่อนดอยเก้าหานปู๊น ใค่ได้ก็ไปเนาะ แล้วก็เปิ้นจะมีข้อปฏิบัติต่างๆ หื้อปฏิบัติต๋ามนั้น ถ้าบรรลุข้อปฏิบัติตี้เปิ้นตั้งไว้ กฎเกณฑ์ต่างๆ ตี้เปิ้นตั้งไว้ อันนั้นแหละนางก็จะตกเป๋นของผู้นั้น หมู่เจ้าบ้านเจ้าเมืองตังหลายก็ โอ้ ฮึกเหิมกั๋นตึงหนุ่มตึงเฒ่า ข้อ หมอกอี้มันจะไปตะใด เฮามีสบาย ต่างก็อวดภูมิผญาปัญญาตั๋วเก่า แล้วก็พร้อมกั๋นตี้จะไป แต่ว่ามาเถิงตั๊ดตี้นี้ อันเป๋นผูกแรก ผูกตี้นึ่ง ต๋อนตี้สอง จบปริปุณณังไป วันนี้ก็มาฟังกั๋นต่อว่า เรื่องราวของนางเก้าหานจะเป๋นจาใด เจิญต้านตังหลายได้ติดต๋ามฮับฟังในผูกตี้สอง ต๋อนตี้นึ่ง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา โพธิสัตโต โมระวัตตินคเร เศรษฐีปุตโต อโหสีติ สาธโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่ดาฟัง นิยายยังไปแจ้ง พระจิ่งแสงเตสนา ว่าตะตา โพธิสัตโต ดังนี้เป๋นต้น ภิกขะเว ดูกราภิกขุสงฆ์ ต๋นทรงศีลสะอาด เจื้อนักปราชญ์อริยา ตะตา ในกาละนั้นไส้ อันว่าเจ้าหน่อไท้โพธิญาณ มีสมภารไปแก่ พงสร้างแผ่ปารมี เกิดเป๋นลูกเศรษฐีผู้ใหญ่ ตี้จิ่มไกลเมืองโมรวตินคร อยู่หนอุดรดอยใหญ่ แห่งนางนาฏไทยประธานลีลา คือดอยผาเก้าหาน ข้ามหมื่นบานปันเวียง หนตางเปียงหาบ่ได้ ข้ามป่าไม้ไพรสนตางเตียวหน ไ ไก๋โหดได้หลายร้อยโยชน์กั๋นนานา ก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถาสัพพัญญู ต๋นจื้นจ้อยจักไขบาทถ้อยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่า ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า เป๋นลูกพระเจ้าบุญเรือง อันว่าเมืองโมรวตินั้นเล่า เป๋นเมืองเก่าราชธานี หอเฮือนมีจดถี่คนนักรีบานใส ตังปายในและปายนอก เตียวเข้าออกสะสน คนต่างหนมีมาก ป้อก๊าหากไหลมา เป๋นตี้ปณิจจา เตียวแว่ขึ้นล่องแพขายครัว มีตังงัวใส่ตัง มาตังม้าดัง เล่นลายผังลางผาย คละคลื่นคนสนุกจื้น จื้นบานใจ๋ บ่าวสาวไปเป๋นหมู่ฮ้าง ไม้กู้แป๋งปันนา หน้าต๋ามันจื้นจ้อย จ๋าอ่อนอ้อยวอนใย แม้นคนใดมาฮอดยังเมืองยอดโมรวตินคร ใจ๋อาวรณ์มีมาก บ่ใค่พรากหนีไก๋ ย้อนเวียงใจ๋ใหญ่กว้าง คนอยู่สร้างเต๋มหนา จุภาษาใหญ่น้อย นาจื้นจ้อยบัวบาน จ๋ากำหวานจุผู้ ดูตั้งอยู่เย็นใจ๋ ขับเสียงใสจุตี้ มหรสพมีนันเนือง ปานดั่งเมืองฟากฟ้า ถ้วนหน้าจื้อตาวติงสานั้นแลนา ในเมืองโมรวตินั้นไซร้ ยังมีเศรษฐีใหญ่บุญนา จื้อว่าธรรมสิริ ว่าอั้น เศรษฐีผู้นั้นใจ๋ผาย เงินคำหลายกองก่อ ข้าวเปลือกหล่อเต๋มชาง หอเฮือนขวางใหญ่กว้าง คนอยู่สร้างหลวงหลาย ข้าญิงจายอยู่เฝ้า มีเมียหนุ่มเนาจื้อสิริประภา มีศรัทธายังเจื้อใน ใฝ่ใจ๋ใฝ่เอื้อศีลธรรม จะกระตำจกใจ๋เข้าของไหว้ยอตาน แก่คนผานและนักบวช บ่อู้อวดจ๋าแข่ง คนหุ้มแป้งมีมาก จุผู้หากยินดี ย้อนสองเศรษฐีใจ๋กว้าง หมั่นก่อสร้างตางตาน ฮักษาศีลขันบ่ขาด บ่ประมาทคนใด ข่าวลือไปเถิงเต๊าต๋นผาบดาวโมรวตินคร พระภูธรหุ้มใฝ่ จึงตั้งเศรษฐีใหญ่เงินนา หื้อเป๋นมหาอำมาตย์ผู้ฉลาดโดยกองธรรมก็มีหั้นแลนา ส่วนธรรมสิริเศรษฐีนั้นเล่า มีลูกเต้าเป๋นจายห้าคนหลายทำถ้อย ตังใหญ่น้อยเรียงกั๋น มีผิวพรรณผ่องแผ้ว เล่าเลิศแล้วเหลือคน อันว่าหน่อตัสปล อันว่าหน่อตัสปลบุญกว้าง ลงมาก่อสร้างปารมี ได้มาเป๋นลูกเศรษฐีอำมาตย์ ลักษณะอาจควรอาม ฮูปคิงลามเป๋นตี้ งามกว่าปี้ตังหลาย วรรณะผายใจ๋จะเป๋นลูกหล้าห่างโมน เป๋นลูกหล้าห่างนม ป้อแม่จมฮักใฝ่ คนน้อยใหญ่ก็เปิงต๋า ญาติกาปี้น้องใจ๋ห่วงของแบ่งปัน ป้อแม่หวั่นจ่องหอย จึงใส่จื้อลูกน้อยเจียงคาน ว่าโจติกุมาร ว่าอั้นก็มีหั้นแลนา ในเมื่อลูกจายเศรษฐีห้าปี้น้องเกิดฮ่วมต๊องแม่เดียวมา มีไว้ยาขึ้นใหญ่ผู้ปี้ได้เถิง 20 จายผิวขาวน้องหล้าอายุกว่า 10 ป๋าย เขาตังหลายมวลหมู่ก็ใค่ไปสู่แดนไก๋ ต่างเวียงใจ๊เขตห้องเปื้อหาจ้องขายครัว จึงยอมือใส่หัวไหว้ป้อแม่ว่าลูกว่าข้าลูกแผ่กิตนา จุมพาต๋าหาปี้น้อง ใคร่ไปสู่ห้องแดนไก๋เอาของไป จอมกว่าเปื้อจามก๊าลองตาง ขอป้อแม่วางปันป่อยหื้อลูกน้อยไปดีแด่เต๊อะนา ในกาละนั้นอันว่าป้อแม่ตังกู้ฟังกำฟู่บุตต๋า ดังดอยผาลูกใหญ่ตกมาใส่เต็งตั๋ว ย้อนว่ากลัวลูกตังห้าปัดพรากนาหนีไก๋ จึงจักไขกล่าวถ้อยโดยกำจื้นจ้อยวอนใย ว่าดูราสายใจ๋ลูกเต้า เจ้าอย่ากึ๊ดเล่าจักไป เตียวตางไก๋ดันเถื่อน สัตว์ร้ายเลือนมีหลายเนินาย คือเสือร้ายและจ๊างป่า ผียักษ์ล่าไพรสน แม้นเถิงเมืองคนต่างดาว โจ๋รหาดหาวมักเตจริง หาตี้ปิงบ่ได้ในเมืองใหญ่แดนไก๋ เข้าของได้หลายหลาก เฮาก็มีอยู่มากเรือนเฮา เงินคำข้าจ้างม้า ตังหมู่ข้าญิงจาย ตังงัวควายใหญ่น้อย นับอันร้อยเถิงปัน มีจุอันจุเผ่า ขอลูกเต้าอยู่เรือนลา อย่ากิตนาใฝ่อ้างไปแอ่ว ต้าตางแดนไก๋แด่เต๊อะนา กันได้ยินป้อแม่กล่าว ห้าลูกบ่าวจึงไขจ๋า ว่าข้าแด่ปิตามารดา เข้าของแพร่หนานำ คือเงินคำจ๊างม้า ตังหมู่ข้าญิงจาย ตังงัวควายหลายแหล่ หากเป๋นของป้อและแม่ตังมวล บ่สมเปิงควรลูกเต้า จักหื้อของเก่าเสียสูญ แม่นจักเอากระตำบุญผายแผ่ ก็เป๋นของอี่ป้ออี่แม่สององค์ ลูกประสงค์ใคร่ได้ของขิ้นไว้กับตั๋ว ของป้อแม่เหนือหัวเป๋นเจ้าปันลูกเต้า ขอป้อแม่เหนือหัวเป๋นเจ้าปันลูกเต้าไปดี กำยังมีใค่เล่าว่าคนอยู่ตี้เก่าเมืองต๋น แม่นเป๋นคนฉลาดองอาจโดยผญา บ่เต้าคนหนาง่าวใบ้เตียวต่างไทยหลายเมือง ขอบุญเรืองป้อแม่จุ่งกึ๊ดแผ่หลายแสง แด่เต๊อะ แด่เต๊อะนา ตี้นั้นป้อแม่ตังสอง ฟังกำป๋องลูกเต้า เกิดใจ๋เล่าไปมา จึ่งมีวาจ๋าปงป่อย หื้อลูกน้อยไปดี ก็มีหั้นแลนา กันได้ยินป้อแม่ไขกล่าวหา ลูกบ่าวเจยบาน ก็มายอมือสานน้อมไหว้ รีบจะใจ๋ด่าขัว จัดตังงัวใส่ตังของจุอย่างหามา คือวัตถาแผ่นผ้า อันมีก้ากวนแป๋ง ตังคำแดงเงินไต ตังคนใจ๊จอมตัง กันจัดดังแต่งแล้ว เถิงมือแก้วยามดี ลูกเศรษฐีห้าปี้น้อง ก็ยกจากห้องเวียงใจ๋ งัวต่างไปเป๋นถ้อย ผางลางห้อยงัวนำ ลูกจ๊างกำแส้ฟาดไปละลาดเต๋มตาง เสียงผางลางมีก้อง ดังตั๋วตองแดนดง กันต๋าวันลงยังจอด หื้อหิวหอดหมายหาย เถิงยามงายแจ้งสว่าง ไล่งัวต่างเตียวไป เถิงบ้านใดยังจอด เอาของตอดวางขายแล้ว อย่ายืนแล้วผันผายเตียวกว่า เอาตังนาเป๋นไป เข้าดงไพรเป๋นหว่าง ปะบ้านกว้างเป๋นคราว หยอกฮ้างสาวเป๋นเตื้อ บ่รั้งเรือเนาวนาน ก๋านข้าวสารเสี้ยงใต้ ซื้อมาใส่เตียวไป ของอันใหม่หมดขาด เงินเฟืองบาทยังมี หันของดีซื้อใส่ บ่โศกไหม้เคืองกา นับวันมากราพราก ยกออกจากหอเฮือนได้ 2 เดือน ครบครวยจึ่งไปเถิงเมืองใหญ่มิถิลา ฝูงคนมาลุมผ่อ แลกซื้อต่อสนสาร เครื่องครัวคานหลายหลาก จาวเมืองหากเปิงใจ๋ มีของใดก็ขายเกลี้ยงหมด ละขาดเสี้ยงจุอัน อันก็มีหั้นแลนา ตามัทธัง ปะกาเสนโต สัทธา อาหะ สัทธา สัพพัญญูพระพุทธเจ้าจักไขเล่าอาโภคบาลีบทหลังมีไปแจ้ง พระจึงแสดงเตสนา ว่า ภิกขเว ดูกราภิกขุตังหลาย นิยายนี้จักกล่าวเถิงลูกบ่าวเศรษฐี ห้าคนมีน้อยใหญ่ ไล่งัวไต่เตียวตาง เถิงเมืองไก๋ต่างดาว โขงเขตตาวมิถิลา ฝูงจนาตั๋วนา หันป้อก๊ามาขายงัวต่างหลาย ละโลดละลาด แต่บ่ปอเต๋มกาดลันหลวง คนปันปวงหุมใฝ่ มาแวดใก้จะถาม หันครัวงามเครื่องใจ๊ ลวดซื้อไว้บ่เหลือหลอ ต่างงัวปอห่างว้าง ขายของต่างจุอัน อันก็มีหั้นแลนา เต ภัณฑานิ วิกิณิตวา ปัญจคามิงสุ อันว่าลูกเศรษฐีตังห้า ก๋านขายของก๊าบัวระมวล เขาก็จวนกั๋นตังแห่แอ่วเล่นลาต๋ามใจ๋ หันของได้ขายง่ายในเขตค่ายเมืองต๋น เขาซื้อขนมาไว้ หื้อลูกน้องใส่ต่างดา หลายวันมาอันได้ป้อก๊าใหญ่งัวหลาย ก็ผันผายยกหมู่ปอกนาสู่เมืองอ่อน งัวน้ำจ่อนต่างนา งัวต่างกว่า งัวต่างกว่าจามหลัง ผางหลังดังมีก้อง จุมลูกน้องไล่ตี๋งัว ปูนมาม่วนนัวลำยิง งัววิดวิ่งเป๋นสาย ดูหลวงหลายจะจืด ฝุ่นปอมืดต๋าคน เข้าไพศาลป่าไม้ ข้ามดอยใหญ่ดงนา ฝูงโคนางัวต่างเลี้ยง ออกข้างกิ๋นเกี่ยงเมือง ลูกน้องเรียงไล่แล่นไล่ ค้อนเส้ใส่ก๋างหลัง ลางคน ลางคนสุบหมวกตังหน้า แล่นจอมกว่ากุบงุบกุบงุบ ลางพ่องก็มาสุบหมวกตอม มนอ้อมล้อมอยู่ก๋างหัว เอิ้นไล่งัวสะสาว นั้นตั๋วดาวดงนา พ่องยกขาเฟ็ดมาม สักยันต์ขามฟันแตง พ่องสักหางแดงกังก๋าน พ่องย่างฮ้านคุยขาย บางพ่องสะบายขัน บางพ่องสะปายหนาดดาบ อ้าปากกาบหมู่ยา บ่ละสา ถือมีดอุ้ม สองมือสุมเนื้อแอว พ่องถือแล้วนำหน้า ออกปากต้าฟันแตง ยามต๋าวันแดงมาหลอด ก็ยังจอดแป๋งปางปง ต่างด่างตังไว้ ลูกน้องไล่งัวไป กิ๋นต๋ามใจ๋ตี้ไก๋ ค่ำแล้วไล่เลยมา กั๋นสุริยาแจ้งสว่าง ไล่งัวต่างจอมกั๋น เป๋นนิรันดร์จะใจ๋ ดังกล่าวไว้แต่หนหลัง อาเทกติวสัง ยังมีในวันนึ่งเล่า เมื่อเขาเจ้าตังหลาย ไล่งัวควายไหม้แก้ว ไปเถิงแล้วตี้ดงตาล แสงต๋าวันปอบ่ส่อง มืดทั่วต๊องไพศาล บดมืดฝนทั่วห้อง ฟ้าก็มาลั่นฮ้องนักหนา ยินสังกาลำยิ่ง งัววิดวิ่งกั๋วต๋าย ห้าบ่าวจายปี้น้อง จึงเรียกร้องคนก๋าน หื้อวางก๋านปงหาบ ไล่ขนาบงัวมา พ่องหื้อดาแต่งตัง แป๋งปางยั้งเซาแลง ต๋าวันแดงตกต่ำ ลวดมืดค่ำจ๋นต๋า งัวบ่มาครบหมู่ ยังค้างอยู่เหลือหลาย ส่วนบ่าวจายผู้น้อง ใจ๋อ่วงคองเหลือหลาย แม่นงัวหายพรากนา ป้อแม่เตี้ยงด่านักหนา จึงจวนพาต๋าปี้ไท้ แอ่วเซาะใส่หางัว อดความกลัวหนาวสั่น บุบุญดันฮาวไพร ต่างคนไปละตี้ ฮ้องเอิ้นถี่ตี้เถิงกั๋น พ่องก็หันงัวปู๊แก้ว ยับได้แล้วส่อนคืนมา พ่องหันปู๊ก๋ายับได้ หื้อคนใจ๊ส่อนจอมหลัง สียงอึ้งอ่างทั่วป่า ดังพรานล่าหากวางก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางเก๊าฮ้านผูกถ้วนสอง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปแหมต๋อนนึ่ง ในเรื่องของนางเก๊าฮ้าน ลำดับลำดามาเถิงยังผูกถ้วนตี้สอง ต๋อนตี้นึ่ง ซึ่งในต๋อนนี้ก็ลำดับลำดามาเถิงยังหมู่ข้าทาส หมู่เจ้าบ้านเจ้าเมืองตังหลาย ต่างตี้หมายปองยังปทานะลีลา ลูกสาวของพญาเจ้าเมืองกิจจมณี ต่างก็ปากั๋นตี้จะมาทำต๋ามตี้ข้อกฎเกณฑ์ระเบียบต่างๆ ตี้เปิ้นได้กล่าว ตี้เปิ้นได้ว่าไว้ ย้อนกล่าวเถิงตี้ใก้เมืองโมลวตินคร ก็ยังมีเศรษฐี หรือว่ามีครอบครัวเศรษฐีใหญ่คนนึ่ง จื้อว่าธรรมสิริเศรษฐี ธรรมสิริเศรษฐี เป๋นเศรษฐีตี้ใจ๋บุญ เป๋นผู้ตี้มีเงินคำนัก มีเงินคำหลาย แล้วก็มีค่ายิงค่าจ่ายนัก ธรรมสิริเศรษฐีนี้มีเมีย เมียจื้อว่าสิริประภา ตึงธรรมสิริ ตึงสิริประภา เศรษฐีสองเฒ่าสองผัวเมีย เป๋นผู้ตี้มีศรัทธายังเจื้อในพระรัตนตรัย ในกุณแก้วเจ้าตังสาม ยึดถือเอาพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้เปิ้งตี้เคารพนับถือ จกจ่ายเตตานเข้าของสัมปติ พัฒนา หื้อกิ๋นหื้อตานกับนักบวช หื้อกับพระเจ้าพระสงฆ์ เป๋นคนตี้หุมกิ๋นหุมตานว่าอั้นเต๊อะ เศรษฐีสองคนนี้ โอ้ เป๋นตี้ฮัก เป๋นตี้เคารพนับถือของปี้น้องจาวบ้าน ใผก็อวดก็อ้างเถิงกิตติคุณ คุณงามความดี กับบุญญาบารมีตี้เปิ้นได้สร้างได้สมมา ได้อุดหนุนจุนเจือ สงเคราะห์อนุเคราะห์ผู้ตกตุ๊กข์ได้ยาก แล้วก็มีก๋านบริจาคหื้อตานเป๋นต้น กู้คนก็มายินดีตี๋ขาหื้อกับป้อเศรษฐี เพราะว่าป้อเศรษฐีนี้เป๋นคนตี้บ่ประมาท ข่าวสารนี้ก็เล่าลือ เรื่องลือไปจ๋นเถิงปู๊น ต๊าวโมฆวตินคร ขอสุมาเน่อเจ้า มาเสียงมันจะแหบจะแห้ง ข่าวสารคุณงามความดีป้อเศรษฐี ฮู้ไปเถิงพระเนตรพระกรรณพญาเจ้าเมือง เปิ้นก็แต่งตั้งหื้อเศรษฐีใหญ่เนี่ยไปเป๋นมหาอำมาตย์ ไปเป๋นมหาอำมาตย์ผู้หลักผู้ใหญ่ ส่วนธรรมสิริเศรษฐี ก็มีลูกมีเต้าเป๋นป้อจาย ลูกเต้าเป๋นป้อจายตวยกั๋นตึงห้าคนก่อน ใหญ่น้อยเลี้ยงกั๋นปัน มีผิวพรรณวรรณะหมดจดสดใส ถ้าเป๋นอย่างบ่าเดี่ยวก็เป๋นนายแบบอี้เต๊อะ ลูกห้าคนนี่ก็ โอ้ เป๋นลูกตี้ดี ลูกแก้วของป้อของแม่ ในขณะนั้นก็โพธิสัตว์เจ้าก็ได้ลงมาเกิด เป๋นลูกหล้าของเปิ้น ป้อเศรษฐีแม่เศรษฐีก็ใส่จื้อหื้อว่าโชติกุมาร ตึงห้าคนก็ได้รับก๋านฟูมฟักดูแลเลี้ยงดูปู่เสื่อใหญ่หน้ากาบานขึ้นมาเรื่อยๆ ลูกก็มากึ๊ดว่า โอ้ เฮาควรจะไปแอ่ว หรือไปก๊าไปขายต่างบ้านต่างเมืองถ้าจะดี แล้วก็กึ๊ดจะอี้ก็เลยปรึกษาหารือกั๋น ก็ไปขออนุญาตป้อเศรษฐีแม่เศรษฐี ป้อเศรษฐีแม่เศรษฐีก็ว่า โอ้ จะไปไปนี่หยังลูก ข้าวของสัมปติเฮานี่มีปะเลอะ กิ๋นเกิ่ง ขว้างเกิ่ง ก็ยังบ่เสี้ยงเตื้อ บ่ถ้าไป จะเอาอะหยัง ลูกตังห้าก็บอกว่า โอ้ ป้อเหยแม่เหย ทรัพย์สินสลิงคารอันนั้น มันเป๋นของป้อ มันเป๋นของแม่ ป้อแม่ก็เก็บไว้เต๊อะ เอาไว้กิ๋นไว้ใจ๊ไว้ตานไป ส่วนผมตังหลาย ผมตังห้าคนเนี่ย ก็มากึ๊ดว่า โอ้ ถ้าเฮาบ่ไปเซาะไปหามาเพิ่มมาเติมโล แล้วก็มันก็จะน่าภูมิใจ๋ตี้เฮาได้เซาะหามาด้วยน้ำพักน้ำแรง ด้วยน้ำเหงื่อน้ำไคลเฮานี่ มันจะภูมิใจ๋ อันเนี้ยลูกๆ ตังหลายฟังเน่อ จะไปถ้าก้าของป้อของแม่ ภูมิอกภูมิใจ๋ของเฮาเซาะมา ของป้อของแม่นั้นมันตึงลังได้ เปิ้นว่าของหยังก็ต๋ามตี้เฮาลังได้ อยู่ป๋ายไม้มันตึงตกใส่ เฮาก็ต้องไปเซาะไปหา ป้อแม่อู้จ๋าทัดทานจะใดก็บ่ได้ สุดท้ายลูกเต้าตังห้าคนก็ขอไปเรื่อยๆ โดยยกกำบ่าเก่าตี้เปิ้นว่า อยู่ตี้เก่า แม้นจะเป๋นคนฉลาด ก็บ่เต้าคนง่าว คนใบ้ เตียวกาดหลายตางหลายเมือง อยู่ตี้เก่านี่มันก็ฉลาด ต้านมันบ่ฮู้บ่หัน ถ้าเฮาไปตางหน้านี่เฮาจะได้ฮู้ได้หัน หาประสบก๋ารณ์ เก็บประสบก๋ารณ์ต่างๆ เมื่อทนกำขอบ่ได้ ป้อเศรษฐีแม่เศรษฐีก็อนุญาตป๋งปั๋นหื้อลูกตึงห้าคนเนี่ย ไปก๊าไปขายได้ พอได้ฮับอนุญาต โอ้ ดีใจ๋ ต่างก็ไปเซาะงัวต่าง เซาะของ เซาะหยังตี้จะไปก๊าไปขายต่างบ้านต่างเมืองปู้น ต๋อนนี้ก่ำลังไปขายต่างบ้านต่างเมืองอยู่ ไปเถิงเมืองไหนพ่อง ก็เดี๋ยวจะสรุปในต๋อนต่อไป เวลาใก้จะหมดละ ก็ป๋งวางไว้เต้าอี้ก่อนเนาะ ฟังในต๋อนตี้สองของผูกตี้สองต่อไปในวันต่อไปเน่อ วันนี้ป๋งวางนางเก๊าฮ้านไว้แต่เพียงเต้าอี้ก่อน ก่อนตี้จะไปอู้ไปจ๋า ไปตั๊กไปตายกั๋นนั้น ก็ขออนุญาตตั๊กตายครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นญาติโยมศรัทธาเน่อ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์สดในต๋อนนี้ เจริญปอน ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว สันก๋ำแปงเน่อ สาธุ ไหว้สาตุ๊ลุง เจริญปอน แล้วก็ อันนี้ตุ๊เจ้าก็ ธีรพัฒน์กะ ให้เมตต๋าเขียนคอมเมนต์ เขียนคอมเมนต์มาตางเมสเสจกำเน่อ จื้อภาษาอังกฤษนี่นะ ต้องขอประทานอภัย สุมาอภัย อ่านบ่ได้ นั่นจะอ่านไปเน่อ ก็มันสะกดอะหยัง ถ้ากำเมืองแควนกะ คะ กะ คะ งะ เออ อันนี้ยังปอจะสะกดได้พ่อง อันภาษาอังกฤษเนี่ยเตื้อก็สะกดบ่ถูก ก็กั๋วมันผิดมันพลาด ต้องขอสุมาอภัย ขอบคุณตี้เปิ้นเข้ามาชม แต่อ่านจื้อเปิ้นน่ะ กั๋วมันผิด เปิ้นก็ชมอยู่ แต่เฮาอ่านจื้อบ่ได้ ก็เดี๋ยวก่อน ต๊ายรายก๋าน เดี๋ยวก็ไปเพาะผ่อสะกดดีๆ เจริญปอนโยมแม่จันดี วิสุทธินันท์เน่อ เจริญปอนต้านนายกเจริญ คำยามา แล้วก็เจริญปอนโยมปี้ดาหวัน คำวัง แม่เลี้ยงน้อย เข้ามาชมมาฟัง มาดูตวย มาฟังตวย โอ้ เปิ้นคอมเมนต์นักเน่อ ตึงฮูปหัวใจ๋ ตึงฮูปดอกไม้ เจริญปอนโยมสนจันทร์ ซอนคำ เจริญปอนโยมแม่ครูเหรียญทอง จันที เจริญปอนโยมเพชร แล้วก็คุณโยมจารุวรรณ ทองสุข เจริญปอนต้อนรับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ ป้อเลี้ยงเปิ้นจะแซวตุ๊ลุงตลอด ตุ๊ลุงเสียงทองรูปหล่อ เสียงบ่ทองนั่นนะ ป้อเลี้ยง อะแฮ่ม อะแฮ่มอยู่นี่ เสียงแหบเสียงแห้งละ ขอบคุณเน่อ เข้ามาเป๋นก๋ำลังใจ๋อยู่ตลอด เจริญปอน โยมสังวาลย์ จันทร์แก่น โยมสลินทิพย์ บุญเลิศ เจริญปอนคุณโยมสุรัตน์ เสาคำ หรือว่าโยมตู่ เข้ามาติดต๋ามฮับชม แล้วก็มีโยมสุปราณี รูมา โยมสุนทร วงศ์หลวง ก่ำลังเข้ามาชมอยู่ ขอบคุณทุกท่านเน่อ ต้องขอสุมาเน่อ อากาศบ่ค่อยดี เปิ้นฮ้องหยัง มันก็เป๋นอุปสรรคกับร่างกาย แต่ว่าคืนก่อนก็ไปเตสน์งานศพ ก็ลวดประชาสัมพันธ์เน่อ วันนี้เจิญร่วมงานพระราชทานเพลิงศพเป๋นกรณีพิเศษของโยมแม่บุญปั๋น ฟูจันทร์ อายุ 92 ปี๋ โยมแม่ของท่านพระครูผาสุก สุภการ เจ้าอาวาสวัดเมืองลัง เจ้าคณะตำบลจ๊างเผือกป่าตันเน่อ วันนี้ วันก่อนตุ๊ลุงไปเตสน์ ตะคืนก็ได้ขึ้นไปสนองงานพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี ตี้วัดพระธาตุเจ้าดอยสุเตพ แต่วานี้เปิ้นฉลองเปรียญสวดถวายในหลวง แล้วก็ครบรอบมูลนิธิ ไปเตสน์ปดโต้ พร้อมกับห่าฝนตกปดโต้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  ลงมาแผววัดก็ 2 ทุ่ม 3 ทุ่มละ วันนี้ก็มีศาสนกิจมางายวันนี้ตี้วัดสันขยอม ตำบลสันทรายน้อย เปิ้นมีตั้งแต่ตะวาละ ตะวามีพิธีทักษิณาตานแห่ วันนี้ก็จะมีพิธีสืบจะต๋า งานฉลองสมโภชสมณศักดิ์ แล้วก็ฉลองก๋านตั้งเจ้าอาวาส พระครูหยังก็ สถิตธุราธร เจ้าอาวาสองค์ใหม่ เบิดมางายก็จะไป เสร็จจากหั้นก็จะลวดไปร่วมงานพระราชทานเพลิงศพตวย ก็ลวดแจ้งทุกท่านเน่อ วันตี้ 21 สิงหาคมใก้เข้ามานับถอยหลังแล้วเน่อ เหลือแถม 20 กว่าวัน ก็น้อมเอิ้นเจิญจวนมวลญาติธรรมทุกท่านเน่อ ร่วมงานทำบุญครบรอบอายุวัฒนมงคลวันเกิดของตุ๊ลุง ครบรอบ 59 ปี๋ละ เสี้ยงไปแหมปี๋แล้วเน่อ ปี๋นี้ก็ตรงกับวันอาทิตย์ตี้ 21 สิงหาคม น้อมเอิ้นเจิญจวนทุกท่านเน่อ ต้านผู้ใดจะร่วมเป๋นเจ้าภาพสังฆตานถวายพระเจ้าพระสงฆ์ ก็ชุดละ 2,000 บาท หรือต๋ามจิตเจตนา หรือจะร่วมเป๋นเจ้าภาพบริจาคจตุปัจจัยสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ เปื้อใจ๊จ่ายในก๋านพัฒนาวัดวาอาราม เป๋นก้าน้ำก้าไฟ เป๋นก้าสะปะ ตี้ดำเนินรายก๋านเนี่ย ก็ใจ๊ปัจจัยส่วนนี้มาใจ๊มาจัด ต้านผู้ใดจะร่วมสมทบต้นเงินต้นละ 1,000 บาท ต้นทองต้นละ 5,000 บาท ต้นเพชรก็ 10,000 บาท ต้นมหาตานะบารมีธรรมต้นละ 100,000 บาท หรือต๋ามเจตนาเหมือนดังตี้เฮาทำกั๋นมาได้เป๋น 10 ปี๋เข้ามาละ ในโอกาสนี้เจิญจวนทุกท่านเน่อ หรือจะนำโฮงตานข้าวน้ำโภชนะอาหารมาร่วมก็ยินดีต้อนรับและขอบคุณทุกท่านตวย ในต๋อนนี้ก็ได้ตี้ประกาศไปตึงวันตึงวัน ก็ก่ำลังมีเจ้ามูลศรัทธาตี้ได้ร่วมเป๋นเก๊าเป๋นประธาน โดยเฉพาะแล้วต้องขออนุโมทนาขอบคุณเป๋นอย่างสูงยิ่ง กับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ซึ่งเปรียบเสมือนเป๋นโยมป้อโยมแม่โยมปี้ ได้อุปถัมภ์บำรุงทั้งส่วนตั๋วและส่วนรวมมาโดยตลอด กาละคราวนี้ก็เช่นเดียวกั๋น โยมป้อเลี้ยงแม่เลี้ยง ก็ปวารณาเป๋นเจ้าภาพต้นมหาตานะบารมีหนึ่งต้น 100,000 บาท และก็ร่วมเป๋นเจ้าภาพสังฆตานแถมห้าชุด เป๋นเจ้าภาพซอตวยแหม แล้วก็ยังจะเป๋นเจ้าภาพโฮงตานตวยแถม ก็เบ็ดเสร็จแล้วก็แสนกว่าบาท อนุโมทนาบุญขอบคุณตวย ขอบคุณโยมป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย ร่วมสังฆตานหนึ่งชุด 2,000 บาท โยมปี้อ้ายพรชัย ปี้อ้ายแสงสา เด็กชายแสงเมือง บุญชัย หนึ่งชุด 2,000 บาท ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว หนึ่งชุด 2,000 บาท และก็รับเป๋นเจ้าภาพเครื่องดื่มชูก๋ำลังแถม 500 ขวด อนุโมทนาบุญกับแม่ครูจุฑารัตน์ สมบัติ ร่วมเป๋นเจ้าภาพสังฆตานหนึ่งชุด 2,000 บาทเน่อ ขอบคุณทุกท่านตวย ต๋อนนี้เวลานี้ก่ำลังมีเต้าอี้อยู่ ใผจะฮ่วมบุญสมทบทุนก็สามารถเข้ามาได้เรื่อยๆ ใก้เข้ามาตึงวันตึงวันละ เหลือเวลาแถมประมาณ 20 กว่าวัน ก็จะเถิงวันงานเน่อ โยมปี้สุปนี ตังม่วง อะหยัง ตัง หยังกะลืมไปละ ม่วงม้า ตังม่วงม้า ตังนี่ก็ ปี๋นี้จะเอาหยังมาบ่ฮู้เน่อ มีอันใดก็เอามาสู่มาจูกั๋น ตลอดจ๋นปี้น้องตังเทพเสด็จ กู้ปี๋กู้ปี๋จะมีซาใบเมี่ยงพ่อง ลูกพลับพ่อง กาแฟเทพเสด็จพ่องเน่อ ฟังอยู่มีอันใดก็เอามาร่วมกั๋นเน่อ เอาละ เหลือเวลาแถมประมาณ 3 นาที อ้าว ย่นเวลาเข้าน้อยเข้าน้อยเข้าละ เปื้อบ่เปิดฮับเน่อ ก็ญาติโยมจะกึ๊ดเติงหา จะมีใผกึ๊ดเติงหาพ่องจา แจ้งผลก๋านฮับฟังเข้ามายามเจ๊า เจริญปอนเข้ามาได้ 081 783 6540 ใผอยู่ตี้ไหนตางใด จะอู้จะจา ด้วยเวลาน้อยนิดเน่อ เข้ามาได้ ณ เวลานี้ ใผฟังตางใดพ่อง จะรายงานผลก๋านฮับฟังเข้ามาก่อ มีไหมเอ่ย สัญญาณเป๋นจาใด ฝนตกตี้ไหนตางใดพ่อง ใผจะโทรก็โทรเข้ามาเน่อ 081 783 6540 อันนี้บ่ต้องโทรอะ บ่ต้องโทรอะ เป๋นหยัง อันลองค่อยฟังหมู่ใหม่ๆ พ่องลอ อันจันทร์คำนี่ตึงฮู้ จันทร์คำตึงไปไหน เจ๊าสายบ่ายค่ำดึก จันทร์คำนั่งเฝ้าหน้าเครื่องอยู่หั้นน่ะ แต่คืนเปิ้นบ่ถ่ายทอดก็โจม จันทร์คำแสงบุญ มีติ๊ก มีก้าจันทร์คำคนเดียวเนาะ แฟนคลับของตุ๊ลุง แฟนคลับแต่ละเขี้ยวบ่มีละ ฟังจ๋นปอเขี้ยวปอหลุดปอหลอนอันเนี้ย แฟนพันธุ์แท้แต่ละ ตี้อื่นลอ มีเนาะ ดักปิ้งวินบอย อ้าว เอาละ มีกั๋นละ เลิกลากั๋นเตี้ยเนาะ เวลาเถิงแม้นมันจะบ่หมด แต่มันมีจังจะอู้ละ มันมีใผโทรเข้า ต๋อนนี้เวลา 6 โมง 59 นาที ก็ปะกั๋นได้แค่นี้ มีก้าจันทร์คำแสงบุญคนเดียว เป๋นแฟนพันธุ์แท้ ก็ขอนำรายก๋านจากทุกท่านไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋น จุผู้จุคน จุต๋นจุองค์ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง